울었다고? 그러니까 머리로는 널 잊었어도 내 심장은 널 기억하고 있던 거지 우리 할머니가 그랬거든 기억은 사라지는 게 아니라 영혼에 스미는 거라고 진짜 그런가 이제야 제자리를 찾았네 근데 말이야 15년 사이에 목걸이 많이 채워줬나 봐 전엔 막 버벅거리더니 이제 한 번에 뚝딱 잘도 안 해 내가 말했지 나 멜로 장인이라고 드라마 찍으면서 몇 번이나 해봤는데 아직도 이거 하나 못 채우면 그게 바보지 괜찮아 나 잊고선 세월이 몇 년인데 뭐 그럴 수도 있지 뭐야 질투도 할 줄 알아? 아니라니까 열애설도 무진하고 그러더만 뭘 몇 번을 하다 보면 능숙 할 말 없으니까 남녀 사이에 친구가 어디 어딨냐고 하던 사람이 응 하던 사람이? 몰라 다 까먹었어 사랑해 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 선재야 다 까먹었어 내가 성장해 너의 삶의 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 삶이